ถ 74 เพิ่นว่าตามประเพณีคือว่ามัดนาคเนาะ มีอยู่เก้า เพิ่นให้มัดอยู่เก้า ฝ้ายมัดมีความหมายว่า แต่ละฝ้ายเส้นดำ เส้นแดง เส้นขาว เส้นเหลือง ต่างๆ นั่นล่ะ หมายถึงนาค หมายถึงว่าบวชนาค บวชหยังใส่กองบุญ มาใส่กองบุญทุกกอง มีดอกไม้ อ้าว หน่วยหนึ่งก็มีอยู่สามอัน มาใส่ แต่ละหน่วยก็มีอยู่ สี่ สาม 12 12 อัน ตามประเพณีอาจจะเปลี่ยนแปลงได้ เป็นสองก็ได้ ธรรมดามันสี่ ธรรมดาคนบวชอันนี้ 4 ปี 4 ปีแล้ว 4 พรรษา บ่ได้เฮ็ด มันจะเอาได้โบราณหรือเปล่า พรรษา อันรับของบวชมาตั้งนี้ มีสี่ บวชอยู่ 4 ปีจังได้หดเด้ สมัยก่อนนี่บวช 3 มื้อ 4 มื้อ 6 มื้อ 7 มื้อ สึกแล้ว อันนี้นักปราชญ์นะครับ นักปราชญ์อาจารย์เว้านะครับ ฟังเพิ่นเว้าก็แล้วกันนะครับเด้อ เว้าไปอาจารย์ กาแฟเด้อ กาแฟเด้อ ครับ ใกล้ๆ ใกล้ ๆ พี่น้อง ประชาสัมพันธ์พี่น้องครับ คือผู้ใหญ่บ้านผู้นำของชุมชนประกาศใส่ เพื่อประชาสัมพันธ์ให้พี่น้อง ขอบคุณหลายๆ ทำบุญ ทำบุญอยู่วัดร่วมกัน อยู่มันจริง ร่วมกันอยู่วัด เพิ่นเปลี่ยนแปลงใหม่ การลงทุนนั่นคือกองบุญกองหนึ่งออกกันคนละ 20,000 เงิน 20,000 มาจากกันกองละ 20,000 20,000 รวมกัน เงินส่วนนี้เสียไว้เฮ็ดบุญแหน่ เก็บให้ทหารให้พี่น้องป่ามากินมาทานนี่ล่ะ ผู้ท่านก็มี 300 400 500 ตามใจศรัทธาแต่ละคน สมัยก่อนเฮ็ดที่บ้าน มันจะเป็นบ้านเมือง ตอนนี้มันเปลืองหลายโพด มันเสียที่บ้าน ดันโตเลยลงมาเฮ็ดอยู่วัด มาซอยกัน ก็ดีเด้ล่ะ พี่น้องได้มาซอยกันเบิดบ้าน ซอยกัน อันใดบ่พอบ่เพียงก็ซอยกัน ซอยกันทำ สบายขึ้น สะดวกขึ้นแต่เก่า แทนที่สิเฮ็ดเฮือน พี่น้องมาซอยหน่อย มาซอยหน่อย กันเฮ็ดแล้วเขาก็ดีเด้ คนกันทุกคนนี่มาซอยกัน ซอยกันเบิดทุกคน อันใดบ่แล้วซอยกันไป มีความสามัคคีกัน นี่เป็นการดีมาก เป็นการสามัคคีกัน เป็นการรวมจิตใจร่วมกัน ครบตุ้มว่าง่ายเนาะ หยัง ยังอีก ยังอีก เอาอันใหม่มาก็ได้ ยังอีกอยู่ เอาอันใหม่ เดี๋ยวอธิบายให้ อันนี้ก็ได้ นี่ดอกไม้ เอาไว้ติดหยัง อันนี้ดอกไม้ ตัดดอกไม้ ตัดดอกไม้ที่ใส่กองบุญ หรือใส่ผ้าห่อ เขาติดใส่ เป็นเครื่องหมาย ประดับ เครื่องหมาย เครื่องหมายในการทาน ถ้านับว่าติดแล้ว มันสิคือบ่สมบูรณ์ ติดไปคือว่า โอ้ นี่เป็นของทานแล้ว นี่ดอกไม้ อันนี้เป็นสัญลักษณ์ ติดใส่ ใส่กอง ใส่ขวด ใส่มุก ใส่กระแป๋ง ติดใส่ทุกอัน ทุกอัน ติดใส่อันละหน่อย บ่ใส่หลาย อันนี้เป็นเครื่องหมายของการทาน เอามาไว้ซื่อๆ บ่ได้ แต่ว่ามันเป็นนิสัยของผมนะ บ่สมบูรณ์ เพิ่นเอามาติดใส่หม้อ ใส่เครื่องหมายของการทาน ไม่ แต่ว่าบ่เข้าใจบางคน ใส่มะพร้าวกัน ใส่ สวัสดีนะครับ สวัสดีครับ